যাইমুগা। আমার মুখো ইলা চাইও না তুমি। এমনে আমার ডরে আত উত কাঁপের। ইনো ডরর কি? বিশ্বাস করো, আমি তো যে বুঝলাম না, ইনো ডরর কিতা? আমি বাঘ না ভাল্লুক? হ্যাঁ? কিতা আমি? নাতি? মানুষ মারিলিবো? আর পানি আনছো বালা কথা। পানি আনলে কিতা বুবা নি তুমি? মাতাইছো না? অখন মাতিছো না তুমি? আমি তো ডরাই মাতাইছি না, কই তুমি যদি আবার তুমি তো কইতায়, আপনার পানি আনছি, পানি নেউক্কা। কিতা করো? কিতা করো? আশ্চর্য ব্যাপার। এই মহিলা লিগে সংসার কিলা করতাম আমি? পানি। ইবা কি দিবা, চাও কি, চাও কিতা? পানি। আমার ভুলে, আমি তো ইচ্ছা করি ফালাইছি না। বিসমিল্লাহ। চিন্তা করছো নি? কত বড় বেআন্দাজ তুমি। তুমি এমন বাটে পানি আনছো, কত ফুটা পানি ফালানির পরেও কিন্তু অত ফুটা পানি রইছে। তুমি তো অত ফুটা পানি যদি আনতায়, তো এই পানিটা আমার পরে, হ্যাঁ? বিসমিল্লাহ। না, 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 এরে, তুমি গুসা করিও না, আমার ভুল অইছে। আচ্ছা, এরপর থাকি পানি আনলে আমি কমাইয়া আনমু, যাতে পানি না পড়ে, হি? আর একটা জিনিস, কথায় কথায় খালি ভুল অইছে, ভুল অইছে, ইটা কিতা? তুমি এই আমরার বাড়িত ফাড়া মারার পর থাকি খালি ভুলে ভুলে তোমার জীবন যাইতো নি আমার লগে? না, না, না। হ্যাঁ? না। তে ভুল তোমার তো ভুল অয় না তোমার। ভুলর গাঠির বারোয়াতে যাইতো না কিতা? আচ্ছা, জুতা একটু পরো। তাহলে যদি না হলো। জুতা দেন, বিসমিল্লাহ। আবার আর দেবে, পানিটা পর্যন্ত খাইবা। আচ্ছা, আচ্ছা, খাইলাও, খাইলাও, ধরো, খাইলাও। আই দিছি, ফুয়া না, ফুয়া গলে কমাইয়া দেখিও। বউ ফুয়া কিছু সহজাত আমি পছন্দ করি না, বউ ফুয়াকে। আমি বানাই দিলাম। আচ্ছা, আচ্ছা। বিশ্বাস করো, আমি ইচ্ছা করি ফালাইছি না। এই মহিলা একটা তো আমার আংলা করি ফালাই। এ? আমি কিতা তুমি উড়াতাড়া করায়? কোন আনন্দ উড়াতাড়া করায়? কিতা অইছে? চিল্লাচিল্লি কিতা লাগি? ও আচ্ছা, ও আচ্ছা। পানি আনতে না, লাইনো তো পানি। এই, বক, বক। লাইন তো। কিতা যদি পানি পড়ি গেছে নি? আম্মা, বিশ্বাস করো, আম্মা, আমি ইচ্ছা করি পানি ফালাইছি না। আমি ফালাইছি না, পানি? না, না, আমার হাত থাকি পড়ি গেছে, আম্মা, তাহলে তো তুই বল, কর, আমি শুনি। আচ্ছা গো মাই, একটা জিনিস আমার কও চাই। তুমি এরে ডরাও কিতা তুতা? এ বাঘ না ভালুক? আমিও তো ওটা বলি, আমি বাঘ না ভালুক। না, তুমি এই, তুই তো বেমজা খালি রে। তোর মাতর মাঝে কুনু রসকস নাই। তুই যে সময় জন্মস, আমি নিজর চোখে দেখছি, তোর নানিয়ে তোরে 3 চামচ মধু খাওয়াইছইন, তুই তো গদগদাইয়া খাইলে। তে ইলা টেংরামি করস কিতা লাগি মাইনষর লগে? ইটা তো নামর মধু খাওয়াইছো, মধুর ভেজাল আছে, ভেজাল 2 নম্বর মধু খাওয়াইছো। যেই খালি দুনিয়াত আছি, হ্যাঁ, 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 কান্দিছি, ও আমারে দেখো তুমি না বেবুতা লাগি গেছলা। মধু যে আনা, টাটকা মধু খাওয়াইতায়, ইখান বুঝি গেছো। আম্মা, অইতো পারে। খাঁটি মধু অইলে তো ইলা বেমজা অওয়ার কথা নায়। বুঝলাম না। বললাম, আমি কইছি পানি খাইতাম। ও তো খালি উস্তাদ দিছে কথা করে। আমি মাত্র পানি খাই। পানি কইছিলাম, পানি দিয়ে পরে বাসাইয়া, বর বাসাইয়া, তাও পানি খাইলাম, আবার কয় পানি খাইতাম। আমি খালি পানি খাওয়ার উপরে থাকতাম। ভুল অইছে গো। ওটা শুনে হয়েছে। কথা কথা, খালি কয় ভুল অইছে, ভুল অইছে। তুমি রে বাবা, একটু মিষ্টি করি মাততায় পারো না নি বেটির লগে? তুমি কিতা আগে কিলা সংসার কররায় নি? আমার ঘরো তো আরো একটা ফুয়া আছে, আরো ফুয়া আরো একটা আছে। তারার সংসার তো ইলা না, তোমার বাবা লাখান কেটকেটি কেটকেটি তো দিনে রাইতে করে না। ও মা, এই তোমার হেই ফুয়া যেলা বাটার লাগাইয়া চলইন বউরে গো মাই। আমি ইলা বাটার লাগাইয়া তান চলতাম না। এ কি অবস্থা রে? ই কি অবস্থা? কইলাম তো। বউ ফুয়া ধুইতাম না আমি। তোর খেয়াল কিতা? তুই কিতা করতে চাস বেটিরে ওখানে আমার? আমি কিতা, আমি কিছু করতে, এই, আমাকে কিছু করতে চাইছি না, না, আমি কিচ্ছু করতে তুই, হ্যাঁ? তুমিও বাবা একটা জিনিস বুঝি না। তুমি তারে এই পাগল লাখান রাখো না, আমি তো ও জিনিসটা চিন্তা করি পাই না। ইটা তো বলে যা। তুমি গো মাই দেখা যায় ওখানে ডর ভাঙাই ফেলাই দিলে আর কি। হ্যাঁ? বউরে তুমি বউ লাখান রাখিও। বাদে মাথা তুলটা খেলতা না নাচবো। হেলা না মারি দেয়। হেলা না, বড় জোর হেলা না। যা, আমার ইগো বহুত ভালা আছে। তোমার একটা কাম ধরো। ওই, ওই, পুরুলিয়া, আল্লাহ, আল্লাহ করে যাও। তোমার কিতা সমস্যা, তোমার কই বাইরে? আম্মা, জানি না কিতা লাগি আপনার ফুয়ার সামনে গেলেও আমার শরীরে কাঁপ আরম্ভ অই যায়। আমার ভিতরে ডর ডর লাগে আম্মা। তার কথাবার্তা কিলা জানি আম্মা, আমি ডরাই যাই। কিলা কথাবার্তা? কিছু মানুষর মিজাজে একটু ওলাখান থাকে, থাকলে এর লাগি মানুষে সংসার সুন্দর করি করে না নি। আমার হউ ফুয়ার বউ আর হউ ফুয়া কিলা চলে দেখছো না নি? আম্মা, হ্যাঁ? ভাইসাব তো কত ভালা, তান কথাবার্তা, ব্যবহার, আচার আচরণ কত সুন্দর। তানর তো ইলা না আম্মা, তাইন তো কথায় কথায় খালি আমারে গাইল্লাইন, কুদাইন, আমি ইতা ডরাই আম্মা। একটু ম্যানেজ করো, ম্যানেজ করার চেষ্টা করো চলার। কিতা রে কই যা? আগে সামলাইতে পারলাম না। জনি, জনি। তোমার কিতা হায়া শরম বলতে কুনতাও নাই নি, হে? কিতা হালত শুরু করলায়? কিতা অইছে? অউ যে ইলাখান আশরায়, যে কেউ যদি দেখে, তে কিতা অইবো? আয় রে বাবা, কেউ দেখতো না করি তো ঘর থইয়া বারাইলাম। এবার মন কইলা তোমার লগে আনন্দ ফুর্তি করতাম পারি না। আগে জানো এক তালে তালে আছলাম, তুমি আর আমি আছলাম। অখন তো নাই হুরু ভাইর বউ। এর লাগি ঘর থনে বারইয়া আইলাম, বুঝো না? খালি তোমার হুরু ভাইর বউ দেখরায়। আর তোমার হুরু ভাই? হে কিতা কইবো? হে কিতা কইতো? হে তো আরা জীবনর ওলা খাটাম, খাটাম ওলাখান মাতে। হে বড় জোর খাটাম। কিতা কয়? দেখছো নি কিতা কয়? কিতা কয়? কতখান কইবা? মাউগা খানা কইবা, বউ আগে কইবা, কথা কইবা না নি আমারে? কউক দেনে না। আমারও তো কত কথা কয়। যে ভাবি গো তুমিও, তুমি একটু হরি হরি থাকলে কিতা অয়? দূর, তার কথা বাদ দেও। মাইনষর কথায় কিতা আমরার জামাই বউর ভালোবাসা কমি যেত নি? তোমার যত বয়স অর না তোমার দোষ অর। এখন কিতা জামাই বউর ভালোবাসা করার সময় নি, কও চাই? এখন তো সময় ভালোবাসার, এখন তো সময় কাছে আসা। তুমি একলা, আমি একলা। আল্লাহ মাবুদ, আমি আসতাম না কান্তা। কিয়ামত থেকে কিয়ামত এর সিনেমা নানি, ও সিনেমা। ইয়ে, হলো যাইতায় নি, হলো কইছা তো তোমার। ইয়াল্লা, রক্ষা করো আমার। সিনেমা দেখা দিও তো। আর না মনো নাই? একবার যে লইয়া গেছলা, পরে গিয়া আওয়া বাদে বাড়িত আমার কত কথা হুনা লাগছে। নায়ক নায়িকা কিলা রোমান্টিক, রোমান্টিক কিলা, একজন আরকজনর আতো ধরিয়া নানি। একজন আরকজনর মুখে দি চাইয়া অমনে স্টাইল করি একটু আমি আটা। একটা জিনিস বুঝি না। কিতা? তোমার অত প্রেম আয় কই থাকি, হে? কেনে? আমি তো বারা কেউর লগে প্রেম দেখাই না। দেখাইলে আমার বউর লগে দেখাই না। আমি বারা কেউর লগে দেখাই না, আমি কইছি। সময় অসময় বলতে তো একটা ব্যাপার স্যাপার আছে। এখন সময় নি কও চাইন? অউ যে তুমি আমারে টানিয়া লইয়া আইলা ঘর থাকি, বিদাও, বিদাও, তোমার লগে আমার মাত আছে। ইখানো আনিয়া কিতা কররায়? ঘরো তো আস্তা বছর ধরি কাম কররায়। কাম কররায় না নি? অত কাম করিয়া কিতা অইতো, কও চাই? অউ যে তুমি আমারে ডাকিয়া ইখানো লইয়া আইলা, এখন যদি আম্মায় দেখইন, তো কিতা অইবো কও? কিতা আর কইবা? বড় জোর দুই কথা কইবা। সহ্য করিলিবায়। শুধু আমার জন্য। ছি, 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 ছি। তুমি এক বেহায়া মানুষ, বুঝছো নি? অততা যে কইরাম, অততা কইরাম, তারপরে তোমার মুখ থাকি রসাইল রসাইল মাত যায়। তোমায় দেখলে মনে হয় হাজার বছর তোমার সাথে। আস্তে আস্তে। কিতা বা? ইয়া আল্লাহ, নাউজুবিল্লাহ। ইটা বাড়ি না বাসা না সিনেমা হল? কোন কিতা? তোর ভাবির লগে গপ কররাম বে। আওর মাঝে কিতা লাগিল? আওর পাইলে কইবে কেন? তে কিতা? আমরা বাড়ির সামনে, বাড়ির সামনে দুই গাল গপ করা যায় না। ঘরর ভিতর নাই, রুম নাই? হুরু ভাইর বউ ঘরর মাঝে। অত বেপর্দা অইছো রে বাবা, হিসাব তুমি বাবা, অত বেপর্দা অইছো রে বাবা তুমি। আমি কেন কিছু করতাম বাদে তুমি আমার শাশুড়ি খাটলো না। না তোমারে কিছু কইতাম পারমু হাট করি। আচ্ছা, ছোট ভাই, তোমার কিছু দরকার নি? আমার তো দরকার। কিতা আনিয়া দিতাম? আমারে কও, আমি এখন আনিয়া দিতাম। ইজ্জত আনি তো। ইজ্জত যে নিলামে তুলতে। খাটাম লাখান মাত ছাড়তে নাই। অত বেমজা কেনে তোর মুখ, অত বেমজা। তুমি অত রসিক কিতা লাগি? অত রসিক কিতা লাগি? অতিরিক্ত রসিক কিতা লাগি বা? মান সম্মান যে তো মাথা খাইছো তুমি। এর লাগি খাটাম লাখান মাততাম। তো তুমি খাটাম লাখান, খাটাসর লাখান ই কামটা করো কিলা? আস্তে মাতো, মানছি। তোমার কিতা কও? ইজ্জত সময় হাল শরম কিচ্ছু নাই। ইয়া আল্লাহ, ছোট ভাই, আমি কিতা করলাম? দেখছো নি? এখন তোমার কারণে আমার কথা হুনা লাগে। ইয়া মাবুদ, হকল কথা ধরো কিতা লাগি? ইতা তোমার দেবর হিসাবে তোমার লগে ঢং করে, 100 বার আমার ভাই ঢং করতে পারে। তোমার লাখান পাইছো সবাই। নাই রে ভাই, নাই রে ভাই, নাই রে ভাই। আরে এড়াইও না, এফারি বন্ধ করো। আসলে আল্লায় আমারে ছোট বানাইয়া, ছোট ভাই বানাইয়া নানি, আমারে আত ফাটাইয়া রাখি দিছো। আর নাইলে তোমার মতো ভাই যখন কিতা কইতাম, কিতা কবে, কিতা? কিতা উদ্দেশ্য তোমার তান? এ আল্লাহ, ছোট ভাই, তুমি আমারে বারবার জিকার কররায় কেনে? কেন, আমার দোষ কিতা? তাইন আমারে ঘর থাকি আতো ধরি টানতে টানতে আচ্ছা, ইতা মাতুনি বাদে। ওর সিদ্ধান্ত দিছলাম কিতা জানোস নি? কক্সবাজার যাইতাম তোর ভাবিরে লইয়া বেড়ানি। তুই লইয়া, আমি বলে যাইতাম। তোর বউরে লগে লইয়া। সবচেয়ে আরাম পাইমু আমরা গুরুস্থানে যাও, কিতা সারা জীবন লাগে। সারা জীবন গুরুস্থানে যাও। এখন মাত, মাত। আর একটু ঘুমটা, আর একটু ঘুমটা। ছি, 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 হায়া, শরম, লাজ, লজ্জা, কুছ তোমার মাঝে নাই রে, ও বড় ভাই সাহেব রে, ও। হে? ইতা কিতা হালতটা কিতা তুমি লাগাইছো বা? আচ্ছা। এক কাজ করো, জিন্দাবাজার পয়েন্টে লই যাও বউরে। না বে, হিনো মানুষ। না, না, ট্রাফিক সিগনালে যখন রিক্সা উঠে গাড়ি উঠে রাখতে, কোনো দুইজন উঠে যাও, যাও। আচ্ছা, আমি নিলে যাইরাম গিয়া। আর যাইতে কিতা লাগি? আর যাইতে কিতা লাগি? এই রাস্তা মাঝে মানুষ গেছে, আইছে না, দেখছে নাকি শুনিলা? আমি তো এখান আবা, তুমি কিতা আজির গিলে বিয়া করছো নি? আমারে বুঝাবা। লাল টুট পালিশ দিলায় না, লাল। কত বড়, ও মা, ও বা, অত বেশরম কেনে? অত বেশরম কেনে বা তুমি? কিতা অত বেশরম কিতা লাগি? আর কিতা এলাকাত মানষে কেউ বিয়া করছে না? তুমি আজির গিলে বিয়া করছো। আমি তো বিয়া করছি বা, তোমার ছোট ভাই। ওই, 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 বিয়া করছো তো। ওই যে আমি তোমার এই যে এই ব্যাপারে যে মাতলাম, তোমার শরম লাগা উচিত না, তুমি কও। যাও। যাইমু না বে, তুই যা, যাইমু না। এ রে, হ্যালো। ইয়া মাবুদ, শালা, হ্যালো। যাস না তুই, যাইমু নে। জানটা কিতা কই, শালা, হ্যালো। তো নোটোরিয়াস তুমি মানুষ অইলা রে আমার। পুরো গপটা শেষও কথা। খারাপ করি। আর ছোট ভাইরে দেখলাম বারইয়া গেলা। বারইয়া যাইবার আগে কিতা কিছু কইয়া গেছইন নি? আচ্ছা, তাই তো। কিতা? বলতে চাইছি বাসু। ঘরো আইলেও নানি আমার বইনগুর মন বেজার করিয়া বই থাকে। কিতার লাগি গো বইন, মন বেজার করিয়া থাকে, কও চাই। দুই দিনর দুনিয়ায়। দুই দিনর দুনিয়ায়। বাঁচমু কি না, খাও দাও ফুর্তি করো। আগামীকাল বাঁচবে কি না চিন্তা করো। দূর, মুখখানটা বন্ধ করো। একবার মুখে দিয়া আসিয়া আয়ও না, আর তোমার মুখে এই করে প্রত্যেকটা দিন। কিতা শুরু করছো? এর লাগি আসতাম না। সব মাতর মধ্যে আসি ভালা লাগে না। কিতা গো বইন? কিতা সমস্যা? আমার ভাই যে রুটা কাটা, বদ মেজাজি, কুনতা কইছে নি তোমারে? জি ভাইসাব। কিতা কইছে? তাইন পানি খুঁজছিলা, আমি পানি দেওয়াত গিয়া তানর শরীলো এক ফুটা পানি পড়ি গেছে। অউ তাইন আমার লগে চিল্লাচিল্লি করছইন। আর আমি ডরাই গেছি তান। বদ মেজাজি। এখন বুঝো। ইগুর মুখর মাঝে এক জারা মধু নাই। তুমি এক জারা মিষ্টি নাই। যে সাদার মাঝে কথা, কথার মাঝে, বুঝছো নি? খালি তার চিল্লাইয়া মাতবো, খালি রাগ করো, খালি। ওই, ইয়াল্লা, যা তোমার অবস্থা গরম, তার কি অবস্থা? ওটা, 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 আবার তার আমার মাত মাতো কিতার লাগি? আমি কিতা? ইয়াল্লা গো বইন, হুনো, তানর মাত ইতা ধরিও না। আর জানো তো তোমার জামাই কিলাখান, রুটা কাটা। আচ্ছা, ভাবি, তাইন ইলা কিতার লাগি? তাইন খালি আমার লগে ইলা। ইলা কিতার লাগি তো গো বইন আমিও জানি না। আর আমার জামাই যে, তাইন ইলা কেনে, ইখানও আমি জানি না। ভাইসাব কত ভালা মানুষ, সবসময় মুখো হাসি থাকে, কত মজার মানুষ। তাইন ইলা রুটা কাটা কিতার লাগি ভাবি? ইখান তো গো বইন আমি জানি না, তুমি গিয়া আম্মারে জিকাও। দূর, আম্মায় কিতা কইতা? আম্মায় কুনতা কইতা পারবা? দেখলায় না নি অখন যাওয়ার সময় বারইয়া আমরা দুইজন লগে কি জাত ব্যবহার করলো। বলাও, বিয়াগল, বিয়াগল। কিতা করলা? তোমার ভাইয়ে বেইজ্জত করিয়া গেলা। তোমার কিতা একটুকু হায়া শরম নাই? কিতা অইছে? হ্যাঁ? কুনু সাইন গো বইন, ছি, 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 ছি। আপনারারে বেইজ্জত করছে নি তাই? ইয়া, আমার ফুফু ভাই, ফুফু ভাইয়ে রাগারাগি করছে। আচ্ছা, ভাইসাব, তানর রাগ কিতার লাগি? তানর রাগ কমতো না নি? বিয়াগল, বিয়াগল। আমার হালির বিয়া, বিয়া সব লায়লার বিয়া। আমি লাগছি দামাই দেওয়া। এই, তুই দামাই দেস না রে, তুই তালন করো ভাই। ইয়ে তো আরো দামাই দে না। আমার যেন কুদাই ফাদাইয়া রাখে না ওখানে। বুঝছো? তো আমার ভাই আসি বলবো। ইয়া, আমার, ইনো সব উবা, বিষয় কিতা? কোন বাড়িতে চালাইতা ফুরাইতা করে মিটিং করায়? ও হুনো, ও হুনো, আম্মাও তান ফুয়ার লাখান নানি গো বইন। রুটা কাটা। আইয়া ওই এক টান এক বাড়ি মারলা। এখন এই বাইরে কেউ মাথা ফাটলো, রক্ত বার অইলো না কিতা অইলো, কুনতা বুঝার নাই। বুঝছো? এই তুমি ওরকম আইতে আমি কুনতা বুঝি। বেশি মাতিস না। তোমরা অতটা রুম খালি থইয়া, হে? ড্রয়িং রুম থইয়া, ইনো মিটিং করছো কেনে? পাশে চোর মাঝে। মিটিং নাই গো। তে? একটা আলোচনা চলে। কিতা আলোচনা? তোমার যে নবাবজাদা, তোমার ছোট নবাবজাদা যে নাই, তাইন গত বাড়ি যাওয়ার সময় যত সম্ভব তুমিও আছলায়, বইনর লগে বাদ আচরণ ব্যবহার করিয়া গেছো। ওই, আমি তো তারে গালিয়া দিছি। আর আমারে আর তার ভাবিরে নানি বাড়া। বাড়া, একবারে বালাইয়া কচে দিয়েছে। তোমার লগে আর শুই গেছে। Detergent, wheel powder, lemon powder, বুঝছো নি? আম্মা, আমারে যেলা দেন রাগারাগি করছইন আমার লগে, টান টান road. Washing powder দিয়া বালাইয়া কচে দিয়েছে আমরারে বাড়া। আমরা ইজ্জতর মান ইজ্জতর বয়ে ঘরে চলে এসেছি। কিতা করতাম এগুলো লইয়া কও চাই? এগু বিয়া করবো। হ্যাঁ? দূর মুখখান, তা আসি বন্ধ করে মাতো না কেনে? এ আর আসি তুই মাততে পারছ না, সিরিয়াস একটা মাত মাতরাম। ওই পরামর্শ দিতে, এই তুই আসস কিতা লাগি? আমি কিছু বুঝি না। ঠিক অইবো না, আস্তে আস্তে ঠিক অইবো। আম্মা, কদিন তাহলে ডরাই আমি হার্ট অ্যাটাক করলে। ইয়াল্লা, বইনে বলে হার্ট অ্যাটাক করবো। না, না, ইখান তো আমার আসি যায় না। একজন মানুষে হার্ট অ্যাটাক করবো, মরতেও পারে। মরা বাড়ি তো আসই না। এ ছোট মিয়া, তোর এরানি খানতা বন্ধ কর। তেরা মিয়ার মুখো মজা আনতে অইলে কিতা করা লাগবো, হখান মাত। আম্মা, কিতা করতা আপনে? আম্মা, দয়া করি আপনে কিচ্ছু করার চিন্তা করেন, বাদে আপনার উপরে রাগ করি। মাই গো, তোমার যে কিতা যে কইতাম আমি আর কিতা যে করতাম আমি কিন্তু তুকাইয়া পাই না। তোমার ভালার লাগি গো মাই পরামর্শ কর। আম্মা, আমার ভালা করার যদি আপনার কোনো ক্ষতি অই যায়, আম্মা, কাম নাই, আম্মা, কিচ্ছু করার দরকার নাই। আমার ক্ষতি অই যিতো গিয়া, কে কত তেরা মিয়া, আমি তার মা, তোমার লাখান ভীতু নায় আমি, আমি তারে ডরাই না। ও, ও, হুনো, ও, হুনো, বইনে যে কিতা কয়। তুমি গো বইন, আমার মাইজিরে চিনছো না। আমার মাইজি যে কি জাত চিজ জানি, একমাত্র আমার বাবাই যে জানতা। আমার মাইজি যে চললা। না, ওই মাইজি, ও তো আসা যায় না, ওর কিতা করা যায়, তেরা মিয়ারে বুদ্ধি বার করা। হুনো সবে, আমি একটা প্ল্যান করছি। আব্বা। মাইজি, ও তাই কি কইছি ভাই, শোনা। কই গেল তা? তেরা আনিয়া অনো ঠিক করাত গেছে তারা। আয় রে, আয়। আল্লাহ, ভাতিজা কই যিতা বেটা? তোমারে কওয়া লাগবো নি কই যিতাম? তোমারে কৈফত দেওয়া লাগবো নি কই যিতাম? যে সময় যে সময় ভাতিজা কই যিতা, কই যিতা। কিতা, অত দরকার কিতা তোমার? কিতা দরকার? ও বাবা রে, ইটা একটা কথার কথা বেটা, তোরে জিকাইয়া বললাম ভাতিজা কই যিতা। তুই বড় রুক্কা কাট্টা বেটা, তোর ওই আমি রুক্কা কাটা, রুক্কা কাটা, আমি রুক্কা কাটা। কিতা দরকার, কিতা জরুরি দরকার কিচ্ছু নি? তোর চাচা কিতা মাতাইতাম পারের না তোমারে কত ভাই? না রে বা, তুমি ইতা ফাউলামি মাত বাদ দেও। তোমার দরকার নি, এই মুহূর্তে যে আটকাইছো দরকার নি। আমার তরফ তো আছে, কও। দরকার নি। না, দরকার না, তাহলে তো কইতায় দরকার না। না রে, আমি যাইতাম আরলাম তোমার তানোর বাড়িত। আচ্ছা, আমরা বাড়ি যিতা বালা কথা। আমরা বাড়ি যিতা তোমারে আমি আটকাইছি নি? না কেউ রাস্তাত আটকাইছে, না বাধা দিছে কেউ? বাড়ির রাস্তা তো খোলা আছে, রাস্তা খোলা আছে, যাও না। ও বাবা, যাইতাম তো তোমার বাড়ি, ঠিক আছে। তে যাইতে তো যাইতে কিবা? আরে ঠিক আছে, ঠিক আছে, করো কিতা? তোমারে রে বাবা মাতাই আমি প্রতি বড় বিপদ। আমি তোমারে মারো একসেন, হবায় মারো একসেন। আমি কিতা করতাম তোমারে? কিতা? আমি তো খালি কও বেটা, আমি যাইতাম কি তোমার বাড়ি? আমি যাই। আমি কইলাম, তুমি কইলা তোমার দরকার যাইতে হইব। আমি ও বাবা, আমার দরকার হইলো তোমার গেছে। কার গেছে? তোমার গেছে রে। তুমি আসলে তো বড় বেহাইজত একটা মানুষ। আমার লগে দরকার হইব এটা, তাহলে আমি বালা আছি, তোর লগে দরকার আছে রে বা। বস শেষ। অত সময় টাইমটা নষ্ট হয়ে যাবে। আল্লাহ, বালা বুরা না মাতাই। টাইমটা নষ্ট হয়ে যাবে, দেখো। ও যে তোমার জানো খেত করি নাই চাচায়। ধান তো বাক্কা বড় হয়ে গেছে রে, রে। ও হয়ে গেছে, বুঝছো নি? ফেড় ফুড়া মতো বান্ধি লিতে রে, খালি ঘাস গেছে তা বাইতেও নাই চাচায়। আরো চাইরটা সার দিতাম। ও যাইতাম তোমার কাছে রওয়ানা দিছি। এই বালা কথা তো। সার দিতা যখন তে সার কিতা আমি লইয়া আটরাম নি সার? সার লইতা তুমি, তুমি সার বাজারো দিতায়, বাজারো সার আনিয়া দিতায়। ও বাবা, বাজারো তো যাইতাম সারও লাগি, ঠিক আছে চাচা। ও ঠিক না কোন খান? ও, টেকা লাগবো না, টেকা ছাড়া দিলে বেটা। তো টেকা তো লইয়াই দেবো। আমি কইছি নি তোমার টেকা লইয়া আইতা না, দেখো তোমার বাপ না ভাই লাগে, টেকা ছাড়া তোমার সার দিলেই। আমার কাছে তো টেকা নাই বেটা, আমি তো কইছিলাম তোমার কাছে টেকা লইয়া গেছ, সারও লইয়া গিয়া কালকে মারিলাম, সার ছিটাই লইলাম জমিনো। আমি টেকা দিতাম। ধানের অবস্থা কিতা কইছো? ধানের অবস্থা গুছা বড় হয়ে গেছে। গুছা বড় হয়ে গেছে। ফান্ড হয়ে গেছে। ফান্ড হয়ে গেছে। না কিতা? তে সার মারতা কিতা লাগি? বাদে কইতা সার দিলাইছি, বাবা জ্বলি গেছে রে বাবা। ও বাবা, আমি চাচায় কিতা কই ওখান মনো। জ্বলি গেছে কেন কইতা না? ফের যখন বানতে নানি, একটু খাউলাইয়া মানে। কিতা কয় রে? ইয়া, মাওলা বেটা। খাউলানি টেকা দেওয়া লাগবে। গাছ বাঁচা লাগে। খাউলানি টেকা দিতে ওলা গাছ বাঁচা লাগে না। ও গাছ বাঁচার টেকা আমি দিতাম নি। ও বাবা, তুমি তাই তো বলতো যাও না, আইলো কিয়া উবাও না। কামলা দি বুঝছো নি, আমি যখন বাগি দিলাইছি, এখানে বইতাম কিয়া? আইলে ওখানে বইতাম। আমি দিতাম না, ভাই দিতাম না। কেনে, কোন কারণে দিতাম? তুমি তাই যাইতা, আমি কার তোমার কিতা সমস্যা নি? তোমার যদি সমস্যা হয়, তা বাগি অন্যরে দিলেই রে বা। ইতা ভাল লাগে না, ইতা দিও তোমার। ও বেটা, তুমি না বুঝছো না, ওইটা খাউলাইতা কেনে? খাউলাই কিতা বিরন রইছলাই নি? রইছি রে বুঝ, আমি বিরন রইছি। ঠিকানা মাত দেখি মাতো না, গরু কাটিয়া তুলিল্লাই। ও বেটা, তোমার মায়ে খাইবার লাগি চাচায় খালি দিরাও করছি। দুই কিয়ার। তো ইতা দি আনলে, বাসাত আনিলে না তে? ও বাবা, তা লোক তো ওইলে না মনে করো ফাইতা। আচ্ছা, ঠিক আছে। তোমার সারর টেকা? বাবা, হ্যাঁ? তোমার লগে তো আমরা চুক্তি, এবারে বরাবর চুক্তি। ও। খায় করো সব তোমার। বুঝছি রে বাবা। কে? তোমার তো বড় ভাই ছোট মিয়া। হ্যাঁ। বেটায় না মারো যেন আছে, সারর টেকা আমি দিমু। ও ফানায় কইছো নি তোমারে? জুনা বুড়ায়? তোমার বড় ভাই রে বাবা, ও ফাঁকনা জুনা বুড়া। তুমি রে বাবা, বুঝছো না, আল্লাহ তোমারে যে তে জুনা বুড়া ফাঁকনা গেছ থেকে আনিও। সারর টেকা? সারর টেকা। ও বাবা দিয়ে। তোমার, ও শুনো তো, জানো বা, তুমি আমার বাপ। ও বেটা। তুমি আমার আব্বা, যাও, বাবা, যাও, বাবা। বাবা, আমার বাবা। ও বেটা, কই যেন তোমার যত দিতাম সারর টেকা, ও বাবা। ইয়া। ভাতিজা বাড়িত নি বেটা? ও ভাতিজা। এই তো বাবা। আমি তোমার রজব আলী, চা। চাচা। ও বাবা, ভালা আছো নি? চাচা, শরীর খান ভালা নি? ও ভালা, ভালা রে বাবা। কিতা বাও না, কইলে ডেইলি একবার আইতে অনো রে বাবা। দিও তোরে বইয়া চা খাইমু, দুইটা পান খাইমু, ভাত খাইমু, গপ করমু। বাবা রে বাবা, তুমি কইরে তোমার বাড়ি ডেইলি একবার আমি আইতাম। ওই, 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 ওই। ও বউ, তোমারে কইলো গিয়া তোমার মুখো মাঝে এক মধু, তুমি সুন্দর মাততায় পারো। তোমার মাতো কোনো সমস্যা না। তোমার ভাই যে তেরা মিয়া, ইয়া আল্লাহ, বেউফায়, কুন্তা মাতা যায় না তার সামনে, বুঝছো নি? ও চাচা, হে একটু খাটা রুটা। ওই। বুঝাইতা পারছি, একটু খাটা রুটা লা মানুষ মাতিলে আর ও বেটা, ও তো আমি আইরাম আমার পদ্ধতি তোমার আমার বাড়ি। আচ্ছা, আচ্ছা। ওই যে কইলা তুমি সারর টেকা, চাচা ইয়া নিও। এই, এই, দিব নে, হে দিব নে। ও তো বাদে কইলা যে হে দিব নে। এই। যেমনে কইছে, ও কিতা মাতো রে বা, সারর টেকা দিও, মানে যে তোমার কাজ নাই। ওই গর্দনা ধরিয়া বেটা। চাচা বিয়া দিবে যে তোমার গর্দনা ধরিয়া। ঠেলিয়া ভাই আমার নিয়ে দিবে। ওই দেখো, চাচা চাচা গর্দনা ধরিলিছে, হ্যাঁ? ও। চাচা রে বো, ইগু নানিবা। এমনে মানুষর লগে মনে হয় খাটা উটা লাখান মাত দিলা। বুঝছো? খালি তার মুখ। ওই রে চাচা কেউ গা তা করতে। বুঝছি। মারে উড়ে না। এমনে আবার ঠিক আছে। সারর টেকা দিছে না? মুখো কুনু মজাও নাই। কিয় দিত বেটা? কয় বাজারো গিয়া সার লই যাও। আমি বললাম, টেকা পাইতাম কই? কইতে বড় মিয়া কইতে তো হনো যাও। বেটা তো মিঠাই মুখী। বেটা দিবা না, আমার কাছে নাই রে বাবা। ওখান কই গেছে, আমি দিতাম কইছে। পরই আমি ছুটি দি, আমারে গর্দনা তো ঠেলিয়া বাবা বেটা, ওর হউ রাস্তা পাই যাও, গেলাম। তারে ছাড়া বিবিয়ে বিবেচনা নাই চাচা। টেকা পয়সা, ধন সম্পদ সকলতা তার মুখী। আমার কাছে কুনতা দায়িত্ব নি বা চাচা? না, দায়িত্ব নাই। আমি খালি, আমারে খালি অর্ডার করে মাছ আনো কি যাও বা, তরকারি লইয়া, আমি তো বাজার হাট করি। ওই। হে টেকা দিলে আমি যাই। তে হে চিন্তা করতো না, আমার বাইর গেছে টেকা নাই। ওখান চিন্তা করি হে দিত আছলো না তুমারে টেকা? দিত তো। সহযোগিতা হিসাবে তো দিতে পারতো চাচা তো। কইরা কুনানো বিরন রইছে, ইগুন অইছে নি? তে খালি রে আমি কইরা, কই অইছে তে তো বেটা দিলাইতায়। ও জমিন এখন মনো করো গজাইয়া খালি রুইয়া খালি জো অইছে, ধান কান্দা খালি উঠছে। একটা মনো করো খাউলা দিছি বুঝছো নি বাসা, দিয়া সার কান্দা মারতাম। সারর টেকা না পাইলে তো ধান এখন কিতা কইতে আছা বিয়া করলে দেখো। ইগুর মাত বাদ দেও রে চাচা। চাচা, সারর টেকা লাগি তুমি চিন্তা করো। আমরা মাইজি তো এখনো দুনিয়াত বাঁচিয়া আছইন না। তে তো চিন্তা করো কেনে? না, ও এর লাগি আইলাম রে পুত, বুঝছো নি? তুমার তানরে কই মাতাইয়া যাই, তুমার মারেও মাতাইয়া যাইমু। অখন যদি নে সার আমি দেই না, 2-4 দিনকুর ভিতরে, বুঝছো নি? ভাতিজা, তে হিলা কিন্তু ধান অইতো নায়। বাদে আমারে কিন্তু গাইলিতে পারতায় না তুমি তাইন। ই ফুয়ার লগে তো কুনতা মাতাও যায় না। না, না, চাচা, ও কিতা কও? সারর অভাবে, সারর অভাবে আমি ফসল আর ধান নষ্ট অইতে দিলাইমু নি বা চাচা? ও তো তুমি জ্ঞানী রে বা, বুঝছো, বুঝছো নি মাতরায়। এ তো কুনতাও বুঝে না। একটা মাত মাতো রে বা চাচা। তুমি তার হিসাব বাদ দিলাও। তার হিসাব বাদ দিলাও। আমি তুমারে কথা দিছি। আমি তুমারে কথা দিছি না? ওই, ওই। দরকার মনে করলে তুমারে চুরি করিয়া অইলে, চুরি করিয়া অইলে তুমারে আমি সারর টেকা দিমু। আন্দাই দে। আমার সারর দোকান। আমার আব্বার তো বন্ধু নাই সারর দোকানদার। ওই। বেটা কচি চাচা। বুঝছি। বেটার গেছে গিয়া বাকি লইয়া তুমারে সার দিমু। এবার তুমি সারর চিন্তা করিও না। ঠিক আছে নি? লইলিসর দোকানো সার আছে রে বাবা। তুমার বাবার যে বন্ধু কইরা কইছি, আগর দোকান আছে, লইলিসর আছে। আচ্ছা। যে সে এক দোকান থাকি আমারে দিলে অই যাইবো। আচ্ছা, আচ্ছা পাইছো চা। তুমি সারর চিন্তা করা, ইটা মাথাত বাদ দিলাও। বুঝছো? বুঝছি। অখন আও চাচা ঘরো। ঘরো গিয়া চা ফুটা খাইমু চাচা ভাতিজায়। আর তুমি আম্মার লগেও মাতি দিবা। ও বাবা, হ্যাঁ? তুমি তো কইছো ঠিক আছে। হ্যাঁ। ভাবিরে মাতাইলে তো উঠা, ও তুমার তানর দুয়ার দেখায়। আর ফুয়াইন্তে দিবা নে। মাইজি আর কোনো কথা কিতা কইতে রে? যে যাতা কইলে আমার ফুয়াইন্তে দিবা নে। ওই। তখন কিতা করতে আছে? সিদ্ধান্ত না, নিতে। অখন আর ঘরো যাইরাম না, চা খাইতাম না। আইও, চাচা ভাতিজা দুইজনে বাজারো গিয়া কুটা খালিমু চা। আর আমি চাল লইয়া বাড়ি যাইমু, কাইল সকালেও মারা লাগবো রে। কামলা আরো দুগু চাইছি। এর মানে তুমি কইতে চাইরায় আমি অখন গিয়া তুমার চাল লইয়া ওই, ওই, দিলেই রে ভালো অইবো রে বাবা। কথা যখন দিছি চাচা, কথা দুই কথা। ছোট মিয়া কথা দুই করইন না, যাই। তো গেট লাগাই দেবো, এই। ইয়াল্লা, ইয়াল্লা। দিবা কিতা? না, কেউ দেখে না। দিমু চাচা, চাল লই। আইও। মা, আপনার লাগি আমার যে টেনশন অয়। কেনে? কইলাম, তাইন যদি আপনার লগে কুনু খারাপ ব্যবহার করইন, বাদে কিতা অইবো, আম্মা? কিতা? আমার লগে আমার ফুয়ায় খারাপ ব্যবহার করতো, থাপড়াইয়া তার কানর জ্বালা ছুটাই দিমু নে আমি। আম্মা, বেশি কিছু করা গেলে আবার সমস্যা। আম্মা, ভাবি কই গেলা? ভাবিরে পাঠাইছি পাহারা দেওয়া। কইছি আমার ফুয়ায় গেইটো লাড়া দিলেউ, আমি দৌড় মারিয়া খবর কইতা। আল্লাহ, আজকে কিতা অইবো আম্মা জানি না। কিচ্ছু অইতো না, তুমি ডরাইও না, আল্লাহ। হাই উতাস লাগে আম্মা, হাই উতাস করে আমার ভিতরে। তুমি গো মাইয়া ডরালুকর ফুড়ি, তুমি অত ডরাও কিতা লাগি গো? আম্মা, আইরা, আইরা। আম্মা, আইরা, আইরা, আম্মা। আম্মা, আমি তো জানি না, আম্মা, আমি তো জানি না। তুমি ডরাইবা না, তুমি গো মাইয়া সব প্ল্যান নষ্ট করি ফালাই দিবা। এ হারামজাদি, ঘরর হারামজাদি, তুই আমার কথা কুনদিন হুনবে কইলা? কুনদিন হুনবে কইলা? কুনু একটা কাম করে তুই করাইতে পারি না। আমার ফুয়ায় তো ঠিকউ কয়, আমার ফুয়ায় তো কয় তোর কুনু কামর স্বাদ নাই, সইও নাই, কুনু কামর কুনু ঠিক ঠিকানা নাই। একটা করি তুই আরেকটা করস, একটা করি তুই আরেকটা। এই, তোর মা বাপর কাছে তুই কাম কাজ শিখে আইছস না? শিখে আইছস না? আমি তো কাম কাজ দোকান বাড়ি করি আমি। দেখতে তো বাবা এক তিন লাখ আমি তো গিয়া কুনু কাম একটা করতে পারবো না। রান্নার দিলে মরিচ একবার লবণ দিল, লবণ একবার লবণ দিল, কিতা লাগি? আমার ফুয়ায় কি যে কষ্ট করিয়া, রুজি করিয়া বাজার আনে, আমি জানি। তুমি কিতা বুঝবায়? তুমি কিতা বুঝবায়? আমার দুই সোনার চান, তোমার লাগি আমার ফুয়ায় ঘরো শান্তি পায় না, কিতা লাগি? আম্মা, বইয়া মাতো, বইয়া মাতো। কিতা বুঝতাম আমি? এই বেটির লইয়া সংসার অইতো নায় বাবা। তুই যে কইতে, ঠিকউ কইতে যে এই বেটি কুনু কামর নায়। আমি অউ কথা কথা এখন পাড়ায় পাড়ায় আমি টের পাইলাম। না, না, তুমি তোমার খালি গালিতে, আমি তো ইয়ে করতে, দেখছো নি, আমি কিতা বুঝলাম তোমারে? না, এই বেটির লইয়া অইতো নায়। এই বেটির চলাফেরা আমার একদম পছন্দ লাগে না তো। আচ্ছা, অখন কিতা অইছে? হ্যাঁ? কিতা অইছে রাখো? কাপড় দিছলাম ভিজাইবার লাগি, সকালে ভিজাইছে। আবো পর্যন্ত আমার কাপড় ধইয়া দিছে না। আচ্ছা, বুঝছি। তোমারে কিতা কইতাম? আম্মা কইছইন কাপড় ধোয়ার কথা, কাপড় তুমি ধুইতে পারো না। যে কিতা, তোমার কাছে টাটা করতে না তো? কাপড় তো আমি ধুইতাম পারি। আস্তা ঘরর কাপড়, আমার শরীরটা ভালা লাগে না, আমি ধুইতাম পারছি। হ্যাঁ, আস্তা ঘরর কাপড়? সারা শরীরর কাপড় নি? সবর? অয় আব্বা। সবর কাপড় নি আম্মা? অয়, ঘরর সবর কাপড়, তো কিতা অইছে? আমার বড় বৌমা যে সময় কাপড় চোপড় ধইতো, তোর বউ আইবার আগে, এই সময় তো তুই কুনু সময় জিকাইছস না, "আম্মা, সবর কাপড় ভাবিয়ে ধইতা নি?" বউয়ে ধইলে এখন গাত লাগি গেছে কি নানি, অখন প্রশ্ন করায় সবর কাপড় নি। ইয়া আল্লাহ গো মাই, ইতিহাস জানার দরকার কিতা, কে কিতা করলা, কিতা করলা না, এ? আর কাপড় ধইতায় ধরিও, যতখান পারো ধরিও। তোমায় এই তখন খুলাই দাও, শোনো। ইতা কিতা তোমার? তোরাই খুলাই দিবি তো, বেটি কিতা কুনু বাড়িত কম তিনি? তোরাই নাই নি বেটি? না। দেখতাম তো আত্তি মারা। না। খালি তো কম খাই না। যা পারো ধইও, যা পারো ধইতে আনি। আর আমার ইটা কইন্যা সাজিয়া ঘরর ভিতরে বই রইলে অইতো না। বিছরা উছরা দেওয়ার কাম করা লাগবো। কাম। লাকড়ি ফাড়া লাগবো। বিছরা? ও। ঘরর বউ বিছরাত গেলে মানষে কিতা কইবো? কেনে? তোমার দেখি ইখান কওয়ার সাথে ধরি নিল। আমরা যে রজব আলী, রজব আলীর ফুয়ার বউয়ে দেখি বন্দ গিয়া ধান কাটে, ধান ইয়ো করে। ই সময় বেটে পারে কিলা, বেটে তো ঘরর বাইরে করে। তে আমার বউ ঘরর বাইরে করলে সমস্যা কিতা? না, ঠিক আছে, মাঝি, রজব আলী বেটার ফুয়ার বউ আর তোমার ফুয়ার বউ সমান অইল নি? আমার কইলাম, আমার কিছু নাই। না, না, আমি রে সোনা ঘরর কামও করতে পারতাম না, আর তো রইল বারার কাম। কিতা কইলা? নবাবর ফুড়ি, তুমি ঘরর কামও করতে পারতায় না, বারার কামও করতে পারতায় না, তোমার চেয়ার দেওয়ার লাগি আনছি, চেয়ার দেওয়ার লাগি আনছি। মাঝি, ইয়ে করো, মুখে মাতো। কেনে? আরে না। তোমার কিতা মায়া লাগের নি? না, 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 মায়া লাগতো। চুপ থাকো, চুপ থাকো, চুপ থাকো। তুমি মুখে মুখে তর্ক করো। বুঝাও বউরে, ঠিক আছে, আমি কি দেখান? চিল্লাইও না, একটা মানুষ, আমি রাগ করলে হইব না, তুমি রাগ করলে হইব না। আমার কথায় আস্তা সংসার চলে, সংসার চলে। করতো না কেনে, করতেই হইব, সংসার আইসো করতে পারি। ও। আস্তে আস্তে যে কোনো জিনিস ভালা। আস্তে আস্তে কেনে, বিয়া হয়ে গেছে কি এক বছর, আস্তে আস্তে আর কিতা? না, তোমার থেকে কোনো কাম করতে পারে না। তোমার ফারো দিছে, দিছে করিও। ও। আমি সব কাম একলা করতে পারতাম না, ঘরো তো আরো মানুষ আছে, সবে করইন না কিতার লাগি কাম। দেখরায়নি অবস্থা, দেখরায়নি বার। মুখো মাত ফুটি গেছে, বাপ মা যে ময়নার মুখো মাত ফুটি গেছে, ঘুরি দে। এটা আমি বুঝি না, তুমি আসলে তুমি কি করতে চাইছো? কোনে দিছে না? মাই, কোন দিন আমি মরি, ইয়া, মাই, কোন দিন মরি? কোনে ইগুতা তো খাইছো না, বাপে সারা তো। কেনে, তোমার মায়া লাগেনি? না, না, মায়া লাগতো না। ঘরর বউ, এই তো ঘরর কাম করতো, বাটি চিটি করো সবে। ভাবি তো আসবে না। তানরে শিক্ষা দিলে আমিও দিমু। তোমারও তানরে ভালা লাগে না, আমারও ভালা লাগে না। তো কটা শেষ দে। ভালা লাগে না। আমার ভালা লাগে না, তোমারও ভালা লাগে না। সবে যদি ইয়ে করতে। বুঝো না তো। দেখো, বুঝলো, দেখি। অভিনয় কররায়, অভিনয়। ইটা বাতাসের কারণে তো অভিনয় থাকতো না। ও ভাই, আমি তুই কোনটা মারবে না, আমারে শাসন করবার দে। মায়া আছে বলে রাখিয়া। আম্মা, আমার তো মায়া আছে বুঝলাম, কিন্তু আমি প্রকাশ করুম না। আস্তে আস্তে করবো, লাইবা। তাই। বাসা থেকে তো মশাই। I যাও, I যাই গেলাম। আসিও না, আর তোমার আসি কান্তা বন্ধ করো। আচ্ছা। হুনো, ছোট ভাই ইয়ালে সিরিয়াস থাকা। সব মাতের মাঝখান খালি হি করি আসে। ভাই সাহেব, আবার বেশি কথা করার দরকার নাই। বুঝরা তো জানো, খুব বেশি রাগ। তুমি কিচ্ছু মাতিও না গো বইন, যা করার তো আমরা করবো। ইয়া আল্লাহ গো বইন, তোমার আমার সম্বন্ধে ধারণা নাই। আগে যে আমরা এখানে যাত্রা হইতো না নি, যাত্রাতে রে ভাই সাহেবের নায়ক পাঠ করতাম, নায়ক। বুঝছো নি? দেখো কি জাতর অভিনয় দেই, তাই নাইলে, বুঝছো? তোমরা তো কান দিয়া আমি ফিট হইতাম না নি, কান দিয়া ফিট হইতাম না, ফরিদ। তোমারে কান দিয়া কেউ ফিট হইবার লাগি কইছে নি? হ্যাঁ? তুমি খালি ছোট ভাই আইলে সিরিয়াস ভাবে মাতিও, কোনো হাসাহাসি করবায় না। ও হুনো চাইন বা শুনা, আমি এখন আসি। দেখো চাইন কো বই। আমি বলি আসি। আব্বু আইজকু দেখবায় নে কিতা করি, কিলা সিরিয়াস থাকি আমি। ভাই সাহেব, আপনে কইরা আসতা না, বাট আপনে কন্টিনিউ আসিয়াও যাইরা। আপনে যদি ইলা আসইন, তে তো আমরার প্ল্যান সাকসেস হইতো না, ভাই সাহেব। ওই, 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 আমি তো আসলে হইতো না। আমি সব সময় সিরিয়াস থাকা লাগবো। মনো কয় না, তোমার ফিঞ্চা মারি ধরতো। অন্য কইলে আসলে হইতো না, সিরিয়াস থাকা লাগবো। তে আবার আসো। আচ্ছা, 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 ঠিক আছে, আমি সব সময় সিরিয়াস থাকবো। আমরা এখন মাইর করলে হইতো। আমরা মাইর না করি জানি। ওয়াই করি হারাম জাদা। ইয়ে, আইজকু তুই ভাই আয়। আয়, আয়। ইয়াল্লা, ওই, ওই। হুনো গো বইন, হুনো, বহুত সহ্য করছি, বুঝছো? আর সহ্য করা যাইতো না। অত শখ করিয়া গোয়াল মাছ আনছি, অত শখ করি গোয়াল মাছ আনছি আর বিচি আনছি উড়ির বিচি। তুমি রান্তায় উড়ির বিচি দি, না রান্ধিয়া তুমি কিতা করছো? মাছটা নষ্ট করিছো। অখন যাও তুমি নিজে। চুপ, বেশি হইতো না। অখন যাও তুমি, মারতো না। অখন আমার বউয়ে তোমার বউরে শাসন করিলাম। তোমার বউয়ে খালি অন্যায় অত্যাচার করবো, আমরা মাইনা নিমু। কেনে গো বইন তুমি নষ্ট করলায়? তুমি যখন রানতে পারতায় না, তো কইতায় আমি রানতে পারতাম না, কেনে আকবারে রান্দাত গেলায় আর খানি হুনতা নষ্ট করলায়। এখন আম্মা আইয়া আমারে জিগা করলে আমি কিতা কৈফত দিমু, কিতা কৈফত দিমু? কেনে নষ্ট করলায়? ভাবি, আইও, আইও। ইয়া, মা। ও তোমার পাতিস্তার। হুনরে নানি, ঘটনা হুনরে নানি। ও মাছ কিতা নষ্ট অইছে? 2400 টেকা দি গোয়াল মাছ আনছি। 2400 টেকা দি গোয়াল মাছ আনছি আর উড়ির বিচি আনছি, নয়া বিচি বার অইছে। ও। কই আমার হউর এরা খাইবা নে চাইরটা পাত। মনো কয় রে ভাই, 1-1.5 কেজি লবণ তোর বউ। কথা বলাই দিছইন। ও তো মূর্খ কিতার লাগি। বিশ্বাস করো আমি। আমি মাত্র আমরা ইয়ে অইছে মনে হয়, ভুল অই গেছে। মাছ এটা আনিলাও বা, আর দিয়া। আনিলাও কিতা? অখন ভাত খাইতাম আমরা। অখন ভাত খাইতাম, অখন মাছ তোমার বউর লাগি পেটর মধ্যে পাথর বাইন্ধা বইলিমুনি। ইয়াল্লা, ভাবি, ইলা মাত। বাজার থাকি মাছ আনা অইবো, পরে কি রান্ধা অইবো, পরে কি খাইতা? এর লাগি কিতা? যেতা মনে চায় ওতা। কিতা কইতাম নি মিছরে? হামের সময় মন কই থাকে? কই থাকে মন? ভাবি, টুকাইলিরা তো। টুকাইলিরা, টুকাইতারা তে কিতা করতা? মায়া করতা নি? তোমার কিতা তোমার বউর লাগি মায়া লাগে নি? তুই তো এমনেও তোর বউরে দেখতে পারস না। তে আর ও সুযোগে আমরাও এক সুতান্তে দিলাই। ইয়া আল্লাহ, হিগু এক জিনিস আর হিগু এক জিনিস রে বাবু, রাইত কাল করো, ইটা তো আমরার ফ্যামিলির ব্যাপার না। তোর মনো কষ্ট লাগে না কিতা তোর বউরে কথা কই? খালি কষ্ট আর তুমিও, তোমারেও কিতা কইতাম। তুমি খালি সকল কাম করা যাও কিতা লাগে, যেতা পারো না তাও করা যাও কি, যতখান পারো ততখান করো না কেনে, না কিতা কইছো? না, তোর মাতে কথায় তো বুঝা যায় রে, তোর বউর লাগি তোর যে দরদ। তোমার লানো তো আমার আল্লাহ নাই রে পয়সা। তোমার লানো তো আমি বুঝতাম পারতাম না। না, তোর ওই দরদ থাকে তুই আমারে কইতে পারস, কইতে পারস। তোমারে কেনে কিতা কইতাম? বউয়ে যে টুকাইলে অখন বিচার করো আগে। কিতা বিচার করতাম? কিতা বিচার করতাম রে? বিচার তো করবো আমার বউয়ে। কিতা তুমি এটা খারাপ হইলে এখানে? আমার শরীর জ্বলে। মাছ কিন্তু খোলা দিল। ইয়া, মা বউ। তার বউ লাগে, তার মায়া দয়া নাই, বুঝছো? ইয়া, ও তো আমি তো মায়া দয়া। বাপের কুত্তা লাগে রান্দিয়া খাইছে। খাইছে না। ইয়া, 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 খাইছে। হাত ভাঙি। খাইছে না। এ, ঘরো যাও, ঘরো যাও, ঘরো যাও, ঘরো যাও। রাতে সিও সাইড তো ভাই। হাত ভাঙি গেছে, আল্লাহ বাবু। হাত ভাঙি গেছে, তুই তো ভালো হইছি বে। তুই তো এমনিও বেটিরে দেখতে পারস না। তুই তো ভালো হইছি। ও দেখো, আমি আল্লাহ বাবু, আমি দেখতাম পারি না, এগু অন্য সাবজেক্ট রে বা। অখন পুরা ছুরি হাত ভাঙি কষ্ট লাগি গেছে তো। মনে হয় দূর রে বা, আঘাত না কষ্ট রে কেন কিতা বা? তুমি, আমি তোমার লাগি বা বউরে বুঝতাম পারতাম না। না, তুমি যেলা বুঝছো রে। তোর যদি মায়া লাগে যদি তো এটা অন্য আমার কোনো মায়া দয়া, কি মায়া? মায়া, অতটা মায়া করি পারলাই নি। কিন্তু ভাবি কামটা ভালা করছো না। এই যে মুড়া মারছো, হাত ভাঙি যেত। মুড়া মারছিলাম, হাত তো ভাঙছে না। এখন যদি আমি সুযোগ পাই, তে কিন্তু হাত ভাঙিয়া দিমু। ও ফুলারে বইসা, তুমি বলে সুযোগ পাইলে হাত ভাঙি দিতা। ঠিক এটা কথা। চিন্তা করি দেখছো নি? ও বিয়া এখন শাসন করতা না নি বিয়ের লাগিবি। শাসন তো করা লাগবো। আর সব তারপরে হইছে গাড়ি ভাই, তুই তো এই মহিলারে দেখতে পারস না। যে মহিলার ঘরো জামাইর গেছে দাম নাই, ই মহিলার বাদ বাকি 2400-র গেছে দাম থাকে না। তুই তোর বউরে বালা পাস না, আমরা বালা পাইয়া কি তুই? ওই ও। খালি উড়া দি, খালি উড়া দি। ও, হুনছইন ভাবি, খালি বলে উড়াইতে। ইটা কিতা? তুমি কেনে, ছোট ভাই, বউর লগে মায়া লাগে নি? ইনো মায়ার কিতা গো? কিওর মায়া? মায়া লাগলে আমারে কইছা, তোর ভাবিরে তো কইতে পারো। আশ্চর্য ব্যাপার তো। মায়া লাগলে কইও, একটু আতে আতে রাখমুনে। ওই, ওই, ওই। দুইজনে কিতা প্ল্যান করিয়া? তোমার মায়া নাই দিকে, ইটা লাগিও তো আমি দিলাম। উড়া, উড়া। ওই যদি ও, হইছে, মায়া নাই। যদি যাই কিতা আরেকটা জ্বালাইলো করো। কি যা অভিনয় করছি। ও, তোমার বেমার আবার শুরু হয়ে গেছে। অভিনয় হইছে না, আমার অভিনয় হইছে না। অভিনয় হইছে, ওই যে হি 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 করেছে। হুনছে না, হুনছে না। ছিস। এই নো রাগ করি গেল। মায়া নাই কিতা? কিতা করলো কিতা করি? আমার কিতা লবণর কিতা ইয়ো গুলাউন আছে না কিতা? জি না, আম্মা। তে? আম্মা, ইচ্ছা করে আমি লবণ দিছি না, বিশ্বাস করো আম্মা। তোমার আত লাগাইয়া পড়ি গেছে আম্মা, আমি ইচ্ছা করে। আত লাগাইয়া? তোমার পছন্দ হইছে লবণ দিলাই না? আমার যে এই লবণর ইয়ো আস্তে ইয়ো ডাল দিলাই, আমি অত মজার মাছ, আমার অত মজার মাছ, তোমার মাছটা খাইতাম না। আর মাতিস না বেটা, অত শখ করি মাছটা আনাইছলাম আমি, শখ করি। আমি কি তুই ইয়া, মা, বুঝো, মাছর মাত বারা হুনিয়াইছি গো মাই। বারা তারা দুইজনে মিলিয়া সুপ দিছে। খাইতাম পারলাম নিতে মাছটা, আমার কিসমত তোমার মাছ কিতা কিতা? মাছ আনবো না একটা। বাদ দাও। মাছর মাতটা বাদ দাও। তোমার কিতা মায়া লাগি গেছে নি বেটির লাগি? মা, খালি এক কথা পাইছো, খালি মায়া লাগি গেছে নি, মায়া লাগি জানি। আমি তো তোমার হুফু আলা নি। তে ঠিক আছে রে বাবা, তুই আমার লাখান ঠিক আছে। এরে গো, নবাব শাহজাদি, মেলাইও কমাইয়া হয়ে গেল, রে, ঠেঙ্গল নড়ে গেছে, তাই ফেলাই। কিতা লত লাগাইছো গো মাইজি গো? ইগু মানুষ না গরু? সবে মিলে যে সুপ ফিটা ফিটা। কিতা লত লাগে বাবা, তেলাটি। আইজ তুই আমার বেটি বাঁচি গেছে, নাইলে বেটির একদিন আমার একদিন অইলো নে। তুই যেদিন থাকতে না, ওদিন তাই নলি আমি বামু বাইরে ইয়া, আমি অখন যাই। পারলাম না খালি তোর লাগি কুন্তা করতাম। নই। গরম যদি সুযোগ পাইলাই, তাই নলি আমি বামু। অত মজার মাছ আমার। গরম যদি। ইয়া মাবুদ, খুব অবস্থা। এ বস, এ বস, এ বস। অইছে, না, নাকে কান্দিও না। নাকে কান্দিবায়, খালি ওলা গোল্লা খাইবায়, ওগে মারবো, ওগে মারবো, ওগে মারবো কইলাম। এই, তুমার কিতা মুখ নাই, আতও নাই? আছে তো। এখন কিতা আমিও তারার লাখান তারারে মারতাম? না, না, তারা তো সব তুমার বড়। কারণ তুমিও কিচ্ছু করতে পারতায় নায়, আমারও কিচ্ছু করার নাই। একটা জিনিস বুঝলাম না, আখতা ধরিয়া সব তুমার উপরে ইলা চটলো কিতা লাগি? কারণটা কিতা? হ্যাঁ, সবই তো আগে মায়া করতো, আমারে উল্টা গালি দিতো। তে তারা ইতা করবা না নি? যে সংসারো জামাইর গেছে বউর কুনু দাম থাকে না, সংসারো আর কেউ বউরে দাম দেয় না। সুযোগ পাইলে সবে তো অত্যাচার করবো। বুঝছি, ভুলটা আমারও অইছে। হানাইলে গিয়া কয়, আত ভাঙিলিবো মুড়া মারি। মাইয়ে কিতা কয়, বাড়ি মারি ঠেঙ্গত নলা ভাঙিলিবা। কোন দিন কোন ঘটনা ঘটবো, আমিও দেখবো। কিতা করবো, আমার কপাল খারাপ। আমার জামাই তো আমারে বুঝইন না। কিতা কপাল খারাপ? উঠো, ভাইয়া, ও ভাইয়া। কই যাইতাম? তোমারে বুঝাইতাম, উঠো। না রে গো মাইজি, কিতা এক প্ল্যান তুমি বার করলায় রে গো মাইজি, তুমার প্ল্যান মতো কাম করিয়া না সাকসেসফুল তো অইতে পারো। তুমার ফুয়া না, তুমার ফুয়া এগু নানি হার্ট, গুর্দা, কইলজা ইতা হকলতা নানি, অউ যে গোলাগঞ্জি পাত্তর, বড় বড় পাত্তর যে মাইজি, বড় বড় পাত্তর লাখান গো মাইজি, ইয়া সারা ই লেখান গো মাইজি। আমি তো চিন্তা কররাম কিতা জানো? আমি চিন্তা কররাম ভাইর বউ নি কইলে, ইতা প্ল্যান কররাম কইয়া। তুই বেটা সিধা সিধা, তুই আড়ুয়া হারা জীবনেরও আড়ুয়া থাকবে, তুই কুনুদিন চালাক অইতে নায়। ঠিক আছে, আমার ফুয়ার মন কিন্তু জাফলঙ্গর পাত্তরর লাখান, ইখান আমি মানি। এখন রে বাবা, যে অবস্থা দেখরাম, আস্তে আস্তে কিন্তু গলি যায়। আমি মারার সময়, কুদানির সময় এমন ভাবে আমার লগে ফেফড়ি লয়, বুঝা যায় কান্দি দিব বউর লাগি। ওই, ওই, আম্মা, ইখান কিন্তু আমারও মনে অইছে। তাইন তার বউর প্রতি একটু দয়া মায়া আমার। ও, তোর বউর কথা। একটু কমাইয়া আসে, শুনবো। কিছু কিছু তার দিল গলে না নি? গলে, গলে। মাইজি তো অই গেছে তো। ইয়া মালিক আল্লাহ। ছোট মিয়া, তুই তো কিতা রে? তুই কোনদিন মানুষ অইতে? কেনে? তোর এই খাইছলত কোনদিন বদলাইতে? কিতা অইছে? ওই যে তুই সুখেও আছস, দুঃখেও আছস, কিতা লাগি? খাতাম নি। তুমার ফুয়ার লাখান কিতা খাতা লাখান উত্তর দিতাম আমি? আসি তুই এটা বালা লো। মানষে যে কষ্ট পায় যদি তো তোমার যে মন বেজার থাকে। তো তুই আসস কিতা লাগি আমার মন বেজার? মাইজি, কষ্টর মাঝে যদি আসো না নি, তে কিন্তু কষ্ট দূর অই যায়, কষ্ট নিবারণ অয়। ওই, ওই, আরো জনে দেখে লইয়া হয়তো দেখো আমার লাগি ক্রিটিসাইজ করে, ওটাও বুদ্ধি নাই তোমার, নাই নি? খালি এখানে এরানি খান্তা হিকলাই রে বাবা, বাবা। ওই আম্মা, তানোর আসি বন্ধ অইবার লাগি কিচ্ছু করুক। অইছে তে। অখন আমি একমাত্র নি, আরো একমাত্র মাঝে যাইও না। কি, মাইজি? আমরা যাইরাম নি, তুমি না যাও, যাই। অইছে গো ভাই, আমার ভুল অইছে। মাত্র যাই, মাইজি। হ্যাঁ? না গো মাই, ইলা খানা অইতো না, ইলা থাকা যাইতো না। আইজ আবার আমার হউর আইলা। অখন আমার হউরে কিতা দি খাওয়াইতে? মালিক তো সব আছে। তুমি খালি ছাড় দিলাও, তুমার হুরু খালি ছাড় দিলাও। ছাড় দিছি না বেটা, আইজ ঠেং ভাঙ্গি হারলাম মনে। তুমার লাগি খালি হে আইয়া আটকাইছে, না আজকে সাইড লাগাই। আর আমিও তো অত মুড়া মারছিলাম, আজকে আত ভাঙ্গি লইলাম না। ভাঙ্গি, ভাঙ্গি দেখা। আচ্ছা, মা, তুই না লাইলা খালি মুড়া। অত তো আমার দরকার কিতা? তাহলে হিসাবে খবর দেউক্কা। খবর দেও, এই না ছাড়াছাড়ি ব্যবস্থা করো। ও বেটা, দিলাই দিতে হবে। ই বেটি রাখি আমরা সংসার অইতো না। রাখা দরকার নাই তোমার। ও। মারিয়া কি তুই তো আস্তা কোনদিন মরি যাইবো, আমার আর মামলা আর আসা হইছে। কত চিন্তা করো চাই। মরলে মরি যাই। তোমরা তো আমারে মারার সুযোগ দেও না। আমি এমন মাই মানুষ না নি। উসমাইনে অবস্থা। ঢাকা মেডিকেল পাঠাইছি। আমারে তো মারার সুযোগ দেও। বুঝছো? আমি খালি সিধা, খালি সিধা, খালি বস, বস। খালি আসি। আমি সবটা বুঝি। বুঝছি। ওই যে বাবা, বন্ধ করো, আর বের হইও না। বেশি বলি যায় এবার জন্য। কিতা এখন বেশি করে নিলাম? মুখ বন্ধ করো, বহুত, বহুত হইছে। শুন, শুন না ডাকাই। মাইর বগলা সবে পারে, পঞ্চায়েতি মাইর। এরে, মাথা ঠান্ডা করো, আর মাথা কিতা মাথা ঠান্ডা করতাম? মাথা ঠান্ডা করছি বলে তুই বুঝতো। তুফান আইছে যেমন তোমার উপরে। আমার জীবন না, তুই মাথা ঠান্ডা করে কিচ্ছু। কিতা গো মাইজি? হকল বদনাম ছোট মিয়া। ছোট মিয়া অইলো বউ ভক্ত, বউ বুয়ালি। বউর কথায় চলে, বউরে বেশি মায়া করে কি। অখন দেখো, নিজর চউখে দেখো। তুমার ফুয়া কতটুকু বউ বুয়ালি। নিজর বউর পক্ষ লইয়া আইছে, এখন আমরারে মারা। যে ফিগা লইছে দেখায়। তোরে মারা দেখছে? কিতারে তেরা মিয়া? ইখান কিতা হাছা নি? আম্মা, আপনে নিজর চউখে দেখিয়া অস্বীকার কররা নি, কিতারে তেরা মিয়া ইখান হাছা নি? নিজর চউখে দেখরা নি? তে কিতা করতাম তুই? হ্যাঁ? সব একবারে সুর ফিটা ফিটা, সুরে তো মানছি না, মানে না। হাছা নি? মাতরাম না করি। হ্যাঁ? ভাবি তুই করে বউ। আচ্ছা, আচ্ছা। ভাবি বউ, আর তাই কিতা? তে তো কইতে, তুই কেন তাকলাম কি জানি? তোর মধ্যে তোর বউর লাগি যদি মায়া লাগে, হুয়াগ লাগে, দরদ লাগে, কষ্ট লাগে, তে তো তুই আমারে কইতি। ওই তো। ভাইসাব, আমি তোমারে ওভারটেক করি গেছি। হারা জীবন কই আইছি তুমি বউ হুয়াগি, ওর মতন আমি ডবল বউ হুয়াগি। তুই কেন কস না কেনে? কইলে কিতা আমরা তোর বউরে অত্যাচার নির্যাতন কুন্তা করিনি, আমরা তো কুন্তাও করি। ওই আমি বউ করবো। ও থেকে আমার বউ যদি কুনু অন্যায় করে, আমারে বিচার দিবা। কেউ হাত তুলবে না, সুজা মা। আমি বিচার করবো। দেখমু ন্যায় কোনটা আর অন্যায় কোনটা। আচ্ছা, আচ্ছা। হাসানি ওলা নি অবস্থা। মাইজি, হ্যাঁ? হুনছো নি কুন্তা? তোমার ফুয়ায় আমরারে ওয়ার্নিং দিছে, তার বউর লগে আমরা খারাপ ব্যবহার আচরণ করতাম না। তাইন ওয়ার্নিং দিলে অইবো না কিতা? তাইন যে সময় বউর লগে খারাপ ব্যবহার করইন, ওই সময় কিচ্ছু অয় না। আর আমরা খারাপ ব্যবহার করিলে তাইন জাতো ধরিলায়। ইতা তো অইতো না, ইতা মানতাম পারি না। তাইন যদি ভালা ব্যবহার করইন, আমরাও ভালা ব্যবহার করমু। তাইন খারাপ ব্যবহার করলে আমরাও বেশি খারাপ ব্যবহার করমু। ও ঠিক আছে, আম্মা। আপনার কথায় আমিও একমত। আমি আমার বউর লগে নায়, অখন থাকি কেউর লগেও খারাপ ব্যবহার করতাম না। তোমার তাহলে কইলাম, দয়া করে তুমি দয়া করে আমার বউর লগে খারাপ ব্যবহার করবে না, ও কইলাম, সুজা মা। এর মানে তোর বউর লাগি তোর মায়া? আবার কেন কোয়া লাগে মায়া? মাইজি? খাবো গেছে। তারা আসুক, তারা আসুক, সমস্যা নাই, তুমি আসো ওখানে।